పెద్దలకి, ఇక్కడ ఉన్న పెద్ద కార్యకర్తలకి అందరికీ నమస్కరించి మాట్లాడడం ఏమనగా, నా పేరు ముల్లా జహీర్ బాషా. నేను హోటల్లో లేబర్లుగా పనిచేస్తాను. నా పేరు వచ్చేసి ముల్లా జహీర్ బాషా. అఖిల భారత తాగుబోతుల సంఘం అధ్యక్షుని నేను. ఏమయ్యా, జగన్ హయాంలో 150 రూపాయల క్వార్టర్లు తాగి, కల్తీ మందు తాగి మేమంతా ప్రాణాలు చెడగొట్టుకున్నాము. నా నేస్కులు ఎంతో మంది నాకు దూరమైనారు. అటువంటి కల్తూ మంది వద్దని మేము ప్రత్యేకంగా చంద్రబాబు సార్ని గెలిపించుకొని ఈ రోజు మేము తాగుతున్న మద్యం 100 రూపాయల క్వార్టర్ అయినా అడుగు నిండా తాగుతున్నాం, 3 పూట్ల అన్నం తింటున్నాం. అటువంటి మద్యం సార్ సరఫరా చేయాలని మళ్ళీ కోరుకుంటున్నాం. బ్రాండ్ స్థాపితమైపోయింది. మా సార్ వచ్చినప్పటి నుంచి మంచి మద్యం ఉంది. ఇటువంటి మద్యమే మాకు ఎప్పుడు ఎల్లకాలలో ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నా. ఇంతమంది నాకు కలిగించిన అందరికీ పెద్దలకి నమస్కారం. ఇటువంటి బ్రాండ్ నాకు కావాలని మళ్ళీ కోరుకుంటున్నా. జై చంద్రబాబు, జై నారా లోకేష్, జై తెలుగుదేశం.